결혼한 지 얼마 안 된 신혼부부가 이혼을 하고 싶다라고 그 아내분께서 찾아오셨어요. 네. 그런데 그 사유인 즉슨 이제 우리 결혼하고 신혼집 이제 꾸미고 나서 집들이 하잖아요. 네. 집들이 때 친구들 이렇게 집에 불러가지고 같이 식사하고 술 막 마시고 잠이 든 거야. 취해가지고 거실에서 소파에 이렇게 옆에서. 그런데 잠깐만요. 그랬는데 그 거실에서 글쎄 소리가 제발. 자다가 소리가 들려서 깨봤더니 글쎄 내 친구랑 제발. 신혼부부의 그 남편이 성관계를 하고 있었던 것을 발견하게 됩니다. 거실에서. 그래서 이제 이런 충격적인 일을 겪고 이혼을 하고 싶다라고 찾아오셨어요.